আসসালামু আলাইকুম viewers, welcome to my channel Arin Kitchen Studio। আজকে আমি বানাইরাম মালাই নাট সন্দেশ। মালাই নাট সন্দেশ বানানির লাগি ফার্স্টে কুকারো একটা প্যান বওয়াইয়া নিছি। নিছি মেজারমেন্ট কাপে 1 cup plane flower. Plane ফ্লাওয়াররে কুকারর লো ফ্লেমো রাখি আমি আস্তে আস্তে একটু ভাজিয়া নিমু, যাতে প্লেন ফ্লাওয়ারর জাস্ট স্মেলটা যায়। কুকারর flame medium to লোর মাঝে রাখিয়া 2 মিনিট ভাজিয়া নিছি। এখন আমি লামাই লাইমু, লামাইয়া একটা ছাকনি দিয়া ছালিয়া নিমু। আবার কুকারর প্যান বওয়াইয়া নিছি, দিমু মেজারমেন্ট কাপে 1 and half cup sugar. এখন এড করমু মেজারমেন্ট কাপে 1 কাপ নর্মাল পানি। 3-4 মিনিট জাল করার বাদে এখন আমি এড কররাম cardamom powder 1/4 teaspoon। 5 minute জাল করার বাদে এখন আমি কুকার অফ করি লাইমু। এখন এড করমু ভাজিয়া রাখা plane flower. Hand whisk দিয়া আমি ভালা করি মিক্স করিয়া নিমু। Plane flower mix অই গেছে। এখন আমি এড করমু মেজারমেন্ট কাপে 2 কাপস নিডো ব্র্যান্ডর পাউডার মিল্ক। এখন এড করমু 3 টেবিল স্পুন ঘি। Do প্রায় রেডি, দেখউক্কা। ডোরে এখন আমি দুইটা ভাগ করিয়া নিরাম, এক ভাগ একটু ছোট আর এক ভাগ একটু বড়। যে ভাগ বড়, ও ভাগরে আমি একটু আলাদা করিয়া একটা বাটির মাঝে। এখন আমি এড করমু নাট, নাটটা আমি ছোটো ছোটো করি কাটিয়া নিছি। আর এখানে এড করমু ডেট, ডেটটাও আমি ছোটো ছোটো করিয়া কাটিয়া নিছি। ভালা করি মিক্স করিয়া নিমু। এখন একটা রোল বানাইমু লম্বা করিয়া। রোলটা আমি সাইডে রাখি লাইছি। আর একটা ছোটো do রইছিল, ওটারে আমি একটা রুটি বেলিয়া নিমু। রোলটারে আমি এনে ওটার মিডিলে বওয়াইমু, বওয়াইয়া একটা রুটি দিয়া কাভার করমু। আত দি প্রেস করি করি রোলটা আমি আর একটু বড় কররাম। এখন বেকিং পেপার দি আমি কাভার করি নিলাম। এখন আমি 2 আওয়ারর লাগি ফ্রিজো রাখিলাইমু। 2 আওয়ার পরে আমি ফ্রিজ থাকি বার করি আনিছি। শক্ত অই গেছে এখন। এখন আমি সুন্দর করি শেপ দিয়া কাটিয়া নিমু। মালাই নাট সন্দেশ রেডি। দেখউক্কা, খুবই সুন্দর অইছে, দেখতে যেলা সুন্দর, খাইতেও খুবই মজার। 2 টু 3 উইকস পর্যন্ত ফ্রিজো রাখিয়া খাওয়া যায়। আমার ভিডিও ভালা লাগিয়া থাকে, তবে আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম রহমতুল্লাহ।